สำหรับในเจ๊าวันนี้ก็เป๋นเจ๊าวันพฤหัสบดี วันตี้ 10 เดือนสิงหาคม เดือนสิงหาก็ย่างเข้ามาเป๋นวันถ้วน 10 แล้วเน่อ ญาติโยมตังหลาย เดือนเมืองเฮาหรือว่าเดือนตางจันทรคติ จันทรคติ คือเปิ้นนับเอาพระจันทร์เนาะ เปิ้นนับเอาพระจันทร์ รอบของพระจันทร์ พระจันทร์หมุนรอบโลก โลกหมุนรอบพระจันทร์ เรียกว่าจันทรคติ อันนี้เปิ้นนับกั๋นเป๋นค่ำเนาะ 1 ค่ำ 2 ค่ำ 3 ค่ำ ถ้าเอาสุริยคติ ถ้าตะวันหมุนรอบ โลกหมุนรอบตะวัน เปิ้นเรียกว่าเป๋นสุริยคติ อันนี้นับเป๋นวันตี้ วันตี้ 1 ตี้ 2 ตี้ 3 เนี่ย อย่างวันนี้วันตี้ 10 วันตี้ 10 นี่ ตางสุริยคติ เดือน เปิ้นก็นับเป๋นเดือน มกรา กุมภา มีนา เมษา นี่ตางนับเอาตะวัน นับเอาเมื่อวัน เมื่อวัน ถ้านับเมื่อคืน เปิ้น อันนับเมื่อคืนเนี่ยเปิ้นเป๋นค่ำ ค่ำก็คือคืน คืนก็คือค่ำ ค่ำก็คือมืดเนาะ ถ้านับเมื่อคืน นับเมื่อคืนนี่เปิ้นว่าเป๋นค่ำ วันนี้กี่ค่ำ ญาติโยมตังหลาย ตะวานี่เดือนแรม 8 ค่ำ เฮาไปวัด ไปวัด ไปทำบุญสุนทานกั๋น ไปใส่ขันข้าวตอกดอกไม้ ใส่ขันแก้วตังสาม ใส่ขันศีล แล้วก็ใส่ขันสุมาโคตาน มีสามขันเนาะ ขันแก้วตังสาม สามแจ่งเนาะ สามแจ่งสามมุม เอาดอก เอาข้าวตอก ดอกไม้ ธูปเทียน ถ้าจะหื้อมันครบก็ดอกไม้ธูปเทียน แล้วก็เจาะขึ้นเหนือหัว แล้วก็เอาวางลงในแจ่งในมุมของขันแก้วตังสาม อันนี้เป๋นสากลเฉพาะภาคเหนือเน่อ ภาคเหนือ ภาคใต้เปิ้นบ่มีอะ อาจจะมีขันดอก แต่ว่าขันแก้วตังสามนี่ ก็เกยไปแอ่วเหมือนกั๋นนะ เกยไปอยู่กั๋นหลายเตื้อ บ่ล้ำหันโฮ้ย แล้วคนแต่ก่อนเปิ้นละเอียดตวยนะ ใส่ขันแก้วตังสามเปิ้นก็มีคาถาตวยนี่ เปิ้นท่องคาถาเนี่ย ท่องคาถา ก็แล้วแต่แต่ละท้องถิ่นน่ะ บ่เหมือนกั๋น ผิดเพี้ยนกั๋นไปน้อยๆ ยกเอาดอก เอาข้าวตอกดอกไม้ยอใส่หัว ยกขึ้นมาเหนือหน้าผาก แล้วก็ว่า บางตี้ก็ว่า อิติปิโส เนี่ย เอาไปปะ เอาวางไว้ขันนึ่ง เอาวางไว้แจ่งนึ่ง แถมแจ้งนึ่ง ยกขึ้นเหนือหัว แล้วก็ว่าคาถา สวากขาโต นี่ แล้วก็แถมแจ้งนึ่ง ก็สุปฏิปันโน บางตี้ก็ว่า แจ้งตี้นึ่งนั้น บางตี้ก็ว่า อะระหัง นะ แจ้งตี้สองก็ว่า ปัจจัตตัง เป๋นคาถานะ เออ คาถาท่อง เสก เออ เสกในใจ๋ แจ้งตี้สองว่า ปัจจัตตัง แจ้งตี้สามว่า ยะทิทัง อะระหัง ปัจจัตตัง ยะทิทัง นี่ อันนี้ใส่ขันแก้วตังสาม แล้วมีแถมขัน เออ ขันถัดหั้นไป นี่ ขันตี้สาม ขันตี้สอง ขันตี้สองนี่อาจจะเป๋นถาด กาว่าจะเป๋นพาน เออ เป๋นขัน เป๋นพานเนาะ เออ ว่า เออ มีคาถาเหมือนกั๋นนะ ขันตี้สองนี่ว่า สีลังเม ปริสุทธัง ก็แล้วแต่ละท้องถิ่นนะ เออ อันนี้ตี้ตุ๊ลุงว่านี่ ตุ๊ลุงได้ยินมาแต่เมื่อน้อยๆ เองเต๊อะ เมื่อเป๋นละอ่อนนี่ชอบไปฟังคนเฒ่าตี้เปิ้นนอนวัด เปิ้นสวดกรรมฐาน เสียงเปิ้นม่วน ลืมไปหมด หอทำนองคนเฒ่าเมื่อเก่า สวดกรรมฐาน สวดยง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  แล้วก็เมื่อคืนก็ไปฟังคนเฒ่าเปิ้นอู้กั๋น เปิ้นเล่านิทานหื้อฟังนะ โอ้ หลายๆ อย่าง เออ เปิ้นก็เล่านิทาน ชอบไปฟังคนเฒ่าเล่านิทาน เปิ้นเล่าหื้อกั๋นเป๋นคนเป๋นคน เปลี่ยนกั๋นเล่า แล้วบางทีก็เรื่องเดียวกั๋นนั่นน่ะ เล่ากั๋นหลายคน ต่อ ต่อ ต่อกั๋นเนี่ย เออ เพิ่มเติมกั๋น โอ้ ม่วน แต่ก่อนเป๋นละอ่อน เหมือนอย่างเนี้ย เมื่อ 60-70 ปี๋ตี้แล้วนี่บ่ดาย ลืมไปหันไปตกเสี้ยง ส่วนตี้จ๋ำก็จ๋ำ เรื่องตี้ลืมก็ลืมไปเหีย ใส่ขันแก้วตังสาม ตี้แบบทั่วๆ ไปตี้จะได้ยินกั๋นนักๆ หน้อยก็มีกำตี้ว่า อะระหัง ปัจจัตตัง ยะทิทัง นี่ แล้วขันตี้สองตี้จะเป๋นพาน เป๋นถาด เป๋นกะละมังก็ ตี้เปิ้นเอาไปใส่ดอกนะ เออ ว่า สีลังเม ปริสุทธัง ปริสุทธัง ปริสุทโธ เออ แล้วแต่ใผจะว่า เป๋นขันขอศีล ว่า ความหมายก็คือว่า ข้าพเจ้าขอสมาทานศีลหื้อบริสุทธิ์ หรือว่าวันนี้ข้าพเจ้าจะฮักษาศีลหื้อบริสุทธิ์ ความหมาย แล้วก็มีแหมขัน แหมขัน ตี้เปิ้นเอาเรียงกั๋นหั้นนะ แหมขันนั้นเปิ้นเรียกว่า ขันนำทาน หรือว่าขันสุมาโคตาน อันนี้ก็ ตานังเม ปริสุทธัง ทานังเม ปริสุทธัง หรือว่าจะทังก็ได้ โทก็ได้ คะแนนได้ว่าก็แล้วกั๋น ทานังเม ปริสุทโธ เนาะ ทานังเม ปริสุทธัง แต่จะไปถามกำแป๋เน่อ เออ ตุ๊ลุงนี่บ่ค่อยชอบแป๋ ว่าดุ้นๆ นั่นน่ะ แป๋ แป๋ก็แป๋ แป๋ไปต๋ามลำ ต๋ามน้ำ ต๋ามเนื้อ น้ำนักขี้ควายไหลเนาะ อัน ความหมาย ตี้เปิ้นว่าใส่ขันแก้วตังสามในวันพระวันศีล หรือว่าเวลาเฮาไปทำบุญทำตานขึ้นหอใหม่เฮือนใหม่ก็ดี เวลาเปิ้นมีก๋านใส่ขันแก้วตังสาม บางพื้นตี้นี่ขึ้นเฮือนใหม่เปิ้นก็ใส่ขันแก้วตังสามตวย บางพื้นตี้นี่ขึ้นเฮือนใหม่นี่บ่มีขันแก้วตังสาม เป๋นขันดอกบ่ดาย นี่ก็มี ก็แล้วแต่ประเพณีนิยมของแต่ละท้องถิ่น บางพื้นตี้นี่แต่ก่อน มาก่อนมาหลังนี่มี แต่มาระยะหลังๆ นี่ก็เมี้ยหายแซบไปเหีย บางตี้นี่บ่มีอะ ขันข้าวตอกดอกไม้ มีก้าสวย มีก้าซอง เออ ไปหนักเรื่องซองไปเหีย บางคนก็ไปร่วมงานกับเปิ้นแต๊ เอาซองใส่ถุงเตียวไป ไปเถิงเอาซองจ่อมหีบจ่อมตู้ เออ วันนี้ขอตั๋วเน่อ บ่ได้อยู่ร่วมตวย มีงาน ก็ไปเหีย อันนี้ประเภทนี้นี่ ขันดอกขันเดิกบ่ต้องถามอะ ฟังเนาะ วันนี้เป๋นวันเดือน 10 เดือน 10 แฮม 10 ค่ำ โอ้ ถ้าเป๋น ถ้าเป๋นเดือน 10 แฮม หรือบ่ใจ้ 10 ค่ำจะได้ 9 ค่ำก่ะ วันนี้เดือน 10 แฮม 9 ค่ำ วันพูก เดือน 10 แฮม 10 ค่ำ เออ วันนี้วันตี้ 10 บ่ใจ้ 10 ค่ำ เป๋นวันตี้ 10 วันตี้ 10 เดือนสิงหา สิงหานี่มันเป๋นเดือนตี้ 9 วันพูกนี้เป๋นวัน เป๋นวันศุกร์เนาะ เฮ้อ วันนี้วันผัด แม่นก่ะ วันพูกวันศุกร์ วันนี้วันผัด เดือน 10 แฮม 9 ค่ำ 10 แฮม 9 ค่ำ วันนี้ก็จะได้นัดกั๋นไปปะกั๋นตี้บนม่อนพระศรีสองเมือง พระสงฆ์องค์เจ้าสักห้าหกต๋นเนาะ ไปปบไปปะกั๋น ไปผ่อสถานตี้ ไปเกียมสถานตี้ ไปวางแบบ วางแผน วางแนว วางขบวนก๋าน วางแบบ วางแนว วางขบวนก๋าน จะเยียะอะหยัง จะมีงานแหมแล้วโล ม่อนพระศรีสองเมืองนะ จะมีงานแหมละ ปี้น้องญาติโยม เจียงใหม่ เจียงฮาย ลำปูน ลำปาง พะเยา นะ ตี้เดินทางสายนี้ เมืองแป้ เมืองน่าน ถ้าผ่านเจียงใหม่จะไปเจียงฮายก็มาตางสายนี้ ถ้าบ่ผ่านสายนี้อาจจะไปตางสายเอเชีย ก็คือสายลำปางพะเยาเนาะ หรือว่าแพ แพร่ แพร่ พะเยา แพร่ พะเยา ถ้าเส้นตางสายนี้ สายเจียงใหม่ เชียงราย เจียงใหม่ เจียงฮาย สายก๋างนี่เนาะ ก็คือสายเส้น 118 เจียงใหม่ ดอยสะเก็ด เวียงป่าเป้า แม่สวย เจียงฮาย ถ้ามาตางสายนี้ก็ผ่านดอยนางแก้ว ผ่านดอยนางแก้ว 2-3 ปี๋ตี้ผ่านมานี่ เฮามีกิจกรรมใหญ่โต โอ้ จ้วยกั๋นกึ๊ดจ้วยกั๋นสร้าง ต่อยอดจากครูบาอาจ๋ารย์เปิ้นได้วางแนววางฐาน ปลูกฝังเอาไว้ หื้อหมู่เฮาตังหลายได้ระลึกกึ๊ดเถิง ในนามของลูกศิษย์ลูกหา ผู้ตี้สืบทอดเจตนาของครูบาอาจ๋ารย์ตังหลาย พระสงฆ์องค์สังฆเจ้า คณะศรัทธาญาติโยม ตึงสองฝั่งดอย ฝั่งใต้ฝั่งเหนือ ก็ได้ปากั๋นต่อยอดบารมีของเปิ้น ได้ไปสร้างพระธาตุเจ้าเจดีย์ สัญลักษณ์สองจังหวัด คือจังหวัดเจียงใหม่ จังหวัดเจียงฮาย ได้อาราธนาบารมีของพระธาตุเจ้าตึงสององค์ ตึงพระธาตุเจ้าสัญลักษณ์ของเจียงฮายก็คือพระธาตุดอยตุง พระธาตุสัญลักษณ์ของเจียงใหม่ก็คือพระธาตุดอยสุเทพ ได้ไปสร้างไปแป๋งไว้ตี้บนม่อนพระศรีสองเมือง เปิ้นเรียกว่าดอยผีปั๋นน้ำ นี่ ปั๋นน้ำ ปั๋นน้ำไปตางเหนือก็คือเป๋นน้ำแม่ลาว น้ำแม่ปูน เส้นเนี้ย แล้วก็ไปปั๋นน้ำไปตางใต้ก็คือเป๋นน้ำแม่กวงเนาะ น้ำแม่กวง น้ำแม่กวงนี่ก็แผ่รัศมีไปกว้างไก๋ จากม่อนดอยนางแก้วพดไปแผวปู๊น จังหวัดลำปูนปู๊น แล้วก็น้ำแม่ลาวนี่มาตางเหนือ ล่องมาตางเหนือเน่อ บ่ใจ้ล่องไปตางใต้ น้ำแม่ลาวนี่นะ น้ำแม่ลาวนี่ล่องมาตางเหนือ ล่องไปตางเหนือ พดไปตี้น้ำแม่กกปู๊นน่ะ ก็ศาสนวัตถุตี้เป๋นสิ่งระลึก สัญลักษณ์ของชาวพุทธเฮาก็คือพระบรมธาตุ พระธาตุเจ้าเจดีย์ เมื่อได้สร้างเสร็จเรียบร้อย โดยความอุปถัมภ์บำรุงของพุทธศาสนิกชน สร้างมาแล้ว บ่าเดี่ยวนี้สร้างแล้ว แล้วก็ได้ทำก๋านประเพณีสรงน้ำพระธาตุ สรงน้ำพระเจ้า แต่ละปี๋ แต่ละปี๋ ปี๋นี้ก็เดือน 10 แฮม 10 ค่ำ เอ้ย เดือน 10 แฮม 1 ค่ำ ผ่านไปแล้ว กิจกรรมอันตี้สองตี้สำคัญตี้จะติดต๋ามมาก็คือก๋านทำบุญต่อเนื่อง บ่หื้อมันง่อมมันเหงา บ่หื้อมันเป่าโขกโหลก บ่หื้อมันเป๋นขี้ฝุ่นนะ ขี้ฝุ่น ขี้เยื่อ ขี้หยก ขี้เขาเถาวัลย์ ถ้าเฮาปล่อยปละละเลยก็เครือเขาเถาวัลย์ ขี้เยื่อขี้ก๋งก็จะขึ้นเนาะ ก็ถ้าผู้ตี้เปิ้นผ่านไปผ่านมาก็บ่ได้ไปยื้อไปใจ๋ ก็จะทำหื้อหม่นเหล้าเศร้าหมองเนาะ เฮาก็จะต่อยอดไปทุกปี๋ทุกปี๋ ปี๋นี้จะทำบุญตานสลากหลวง ตานสลากหลวง เป๋นมหาสลากพัด จะจัดทำบุญในวันเดือน 12 นี่แหละ จะเป๋น 12 กี่ค่ำนั่น วันตี้เต้าใด กี่ค่ำ เนี่ย วันนี้จะได้ไปอู้กั๋น เมื่อไปอู้กั๋นแล้วเป๋นตี้ตกผลึกตกตี้แน่นอนแล้วก็จะมาประกาศประชาสัมพันธ์ หื้อหมู่เฮาตังหลายได้ยินได้ฟังกั๋นแถม รอฟังเมื่อคืนบึดก็แล้วกั๋นเนาะ เมื่อคืนบึดนี่ใผจะออกรายก๋านนี่ ถ้าสถานีคลื่นสีขาวนี่ก็จะมีพระเดชพระคุณท่านพระครูนิวิฐ ศิลสังวร เจ้าคณะอำเภอเวียงป่าเป้า ตุ๊ลุงห้างต่ำ จะจัดรายก๋านเมื่อคืนบึดเนาะ ตี้สถานีวิทยุแห่งนี้ แต่สำหรับตี้เวียงป่าเป้า เวียงป่าเป้า หรือว่าตี้ดอยหมอก เวียงป่าเป้าเรดิโอ บ่ใจ้เวลานี้เนาะ เวียงป่าเป้าเรดิโอนี่หมุนไปแถมคลื่นนึ่ง หมุนไปตางขวา 103.50 ตี้เรียกว่าดอยหมอกเรดิโอเนาะ เจ้าของเดียวกั๋น ก็คือคุณโยมดารุณี อันนี้ก็สำหรับสถานีอื่นๆ ก็คงจะเป๋นสถานีเดียวกั๋น ตึงตี้ออกเวลานี้ บ่ฮู้ว่า มีเมื่อเจ๊านี่มีสถานีใดพ่องจา อี้น่ะเนาะ ก็ใค่ฮู้เหมือนกั๋นนะ แต่ก็ฮู้บ่ได้อะเนาะ เพราะญาติโยมบ่ได้แจ้งมา ใผฟังจากตี้ไหน เมื่อใด กี่โมงเถิงกี่โมงนี่นะ อย่างตางเมืองฝางนี่ก็ปอจะฮู้คร่าวๆ ว่า สถานีวิทยุ สถานีวิทยุหยังก็ วัดพระบาทอุดม อันนี้เปิ้นจะเปิดตั้งแต่ตี 3 มาละ จ๋นเถิง 6 โมง พอเถิง 6 โมงนี่เปิ้นจะตัดเข้ารายก๋านปกติของเปิ้น ไหว้พระทำวัตรสวดมนต์อะหยังก็บ่ได้ยินกำเตื้อ เพราะว่าตี้นี่นี่ยื้อบ่เถิง ฟังตางสถานีวิทยุนี่ยื้อบ่เถิง ก็ไก๋อะละอยู่ ไก๋อะละ รถวิ่งไปนี่ 2 ชั่วโมงอะเนาะ บ่ต้า ตางรถนี่มันตางก๊ดตางเงาะ ตางก๊ดตางโก้ง แต่ถ้าตั้งซื่อไปนี่ ไปตางอากาศนี่บ่ฮู้กี่กิโล ก็สถานีอื่นๆ กำเดียวถ้าใก้จะหมดเวลาจะขอทดสอบผู้ตี้ฟังตางสถานีตังหลายเนาะ ตางลำปางก็ดี พะเยาก็ดี เจียงฮาย บ่ฮู้ว่าจะมีก่อนะ แต่ตางลำปูนนี่มีแน่นอน ลำปูนนี่ห้วยตองสักเนาะ ห้วยตองสักนี่ก็ส่งกระแสรัศมีไปก็ไก๋อยู่ แล้วก็ตังในหัวในเมืองเจียงใหม่ ตังเจียงฮายอย่างเนี้ย ตังพะเยา พะเยานี่อาจจะได้ยินเป๋นบางตี้เนาะ ตังเมืองแป้ เมืองน่าน ตังลำปาง แม่ฮ่องสอนเนาะ ถ้าต้านตังหลายอยู่ฟังอยู่สถานีใดขอเมตต๋าเนาะ มาเจ๊าวันนี้จะขอทดสอบ ถ้าอยู่ในเขตสถานีเดียวกั๋นก็โทรมาคนเดียวก็เปาะนะ เปิ้นโทรแล้วก็แล้วหั้นน่ะนะ ฟังผ่อฟังตวยเปิ้นไป ถ้ามีคนแจ้งแล้วก็แล้วไป ถ้าบ่มีคนแจ้งกำเตื้อก็ขอโทรมาบอกมาแจ้งหื้อกำ จะได้จดไว้ มีใผฟังตี้ไหนพ่องจ๊า ลางเตื้อมีข่าวคราวอะหยังจะได้เอิ้นได้ฝากได้ฝังเอาไว้เนาะ ก็จะได้มีสัญลักษณ์ มีเครื่องหมายเอาไว้ ว่ามีคนฟังตี้หั้นตี้นี่อีกอะเนาะ ก่อนอื่นญาติโยมตังหลาย วันนี้จะได้ก็ได้ จะบ่หื้อเป๋นหนี้กั๋นละ เป๋นหนี้กั๋นมาเมิน เป๋นหนี้อะหยัง เป๋นหนี้รายจื้อตี้เปิ้นฮ้ายเปิ้นฮอมมาเนี่ย อันนี้ก็เปิ้นฮอมมาหลายวันแล้วเนาะ เปิ้นฮอมมา ฮอมบุญน่ะเนาะ อิ่มบุญอุ่นใจ๋เถิงไหนเถิงกั๋น ตุ๊ลุงได้ประกาศประชาสัมพันธ์ว่า ขอเจิญร่วมเป๋นเจ้าภาพเทพื้นลานวัดของสำนักสงฆ์ห้วยมะเดื่อ ซึ่งเป๋นสำนักสงฆ์ปี้น้องชนเผ่าชาวกะเหรี่ยง เมื่อเจ๊านี่เปิ้นก็ฟังอยู่เนาะ ฟังอยู่เนาะ ปี้น้องห้วยมะเดื่อเนาะ แล้วก็ปี้น้องห้วยมะเดื่อพ่อง ปี้น้องห้วยไร่พ่อง ปี้น้องแม่ปูนน้อย อันนี้กิจกรรมเปิ้นก็มีผ่านไปละ แต่ห้วยมะเดื่อนี่ยังบ่ได้ผ่านเตื้อเนาะ บ่ได้ไปลงไม้ลงมือเตื้อ มีผู้บริจาคเป๋นปูนซีเมนต์แล้วก็มีหลายแก่น เป๋นร้อยปู้นน่ะนะ แต่ว่าบ่มีเวลาได้ไปเยียะไปทำ ระยะนี้ก็เข้าไปบ่ได้ตวยนะ ฮู้สึกว่าหนตางจะไปลำบาก ก็คงจะ ถ้ารถถ้ารางมันเข้าไปได้ ก็จะได้นำเอาจตุปัจจัยของญาติโยมไปเปาะไปฮ้ายไปฮอมกั๋น เทลานวัด เอ็นดูเปิ้น มีก้าขี้เปื้อขี้ปงเนาะ อันนี้ก็ขอประกาศอนุโมทนา ขอบคุณขอบใจ๋กับญาติโยมตังหลาย ตี้จะได้ฮ้ายได้ฮอมกั๋น มีแม่ทา แม่ทา อย่างนี้ แม่ทาจันเทพกะ ก็ว่าจันพรหมพู้นนะ แม่เมืองนี่เนาะ ตำบลอะหยังบ่ฮู้เนี่ย ตำบลสะเอี้ยม อำเภอเมืองลำปางนี่กะเนาะ สุมาเต๊อะเนาะ อันนี้เปิ้นเขียนจัดเดี้ย แต่ตุ๊ลุงอ่านบ่จ่าง อันนี้ก็ฮอมมา แล้วก็หมายมีนายเผ่า นายเผ่าพนัส อภัยโรจน์ อันนี้ก็ฮอมมา แม่แสงเดือน พรหมเรืองฤทธิ์เนาะ บ้านโฮ่ง แม่แสงเดือน พรหมเรืองฤทธิ์ บ้านโฮ่ง อันนี้ต๋อนตี้ทำบุญต๋อนใดนี่ฮะ น่าจะเป๋นทำบุญ จะว่าตี้วัดม่อนนี่ก็ก่อนนี่เนาะ แม่นกะ ทำบุญตี้วัดม่อนเนี่ย ตี้อัน ชมรม ชมรมสมาคมผู้สูงอายุ ตี้มาฟังเทศน์สัญจรเมื่อวันตี้ 8 แล้วไปนี่เนาะ ถัดนั้นมาก็มีใผแถม ตี้บ่ได้อ่านเป๋นจ๋ำนวนสตางค์ ก็ต้องขอสุมาอภัยนะญาติโยมนะ อันนี้มีใผ นายนิเวศ นิเวศ อรพิน แล้วก็ นส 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 อะหยังนั้น นส ร้าน ร้านกา ชานกา ทานกา เอ้ย อะหยังบ่ฮู้นี่ มันจบ ป.4 เนี่ย มันอ่านหนังสือหมู่ตี้เขาจบสูงๆ นี่อ่านบ่ใค่ได้นะ ป.4 ก็จะจบแล้ว มันจบแล้วนี่ แล้วก็นางสาวนัท นางสาวพันนิตา พันนิตา แปงฤทธิ์อีกอะเนาะ โอ้โห ร่วมทำบุญถวายเตียนพรรษา แม่ป้อแปดเหลี่ยม แม่จัน แม่จันหนูมา บ้านแม่เฟือง ตำบลบ้านเอื้อม อันนี้ปะกั๋นตี้ไหนนี่ ถ้าจะไปหล่อเตียนตี้ ไปหล่อเตียนตี้บ้าน ตี้วัด วัดหยังนั้น ตี้แจ้ซ้อนน่ะเนาะ ถ้าจะไปปะกั๋นตี้หั้น แม่บัวคำ แม่บัวคำ เสาขอ เสาขอดก้านี่ แม่บัวคำ เสาขอด ถัดนั้นมาก็มีใผแถม มีนางบัวเร็ว ตะฟั่น บ้านโป่งหนอง ทำบุญกั๋ณฑ์เทศน์ ตุ๊ลุงดอย นี่ หมายมีคุณอาจ๋ารย์อุทัย สุจริต บ้านแจ้ซ้อนเหนือ หมู่ 11 ตำบลแจ้ซ้อน บริจาคก้าน้ำก้าไฟ ถัดมามีแม่เย็น ปินันท์ บ้านเลขตี้ 42 หมู่ 11 บ้านแจ้ซ้อนเหนือ อันนี้ก็บริจาคมา ก้าน้ำก้าไฟ ถัดมามีแม่แก้วนำ ลือป้อม บ้านแม่เฟือง หมู่ตี้ 7 ถัดนั้นมามีอาจ๋ารย์จรัส แม่ละเอียด สุจริต พร้อมด้วยครอบครัว อันนี้แจ้ซ้อนแน่นอนเนาะ ป้อบุญส่ง ป้อบุญส่ง ตันหลง บ้านขุนลาว ฮอมก้าน้ำก้าไฟตุ๊ลุงดอย ป้อบุญส่ง ป้อบุญส่ง ตันหลง บ้านขุนลาว ตุ๊ปี้ขุนลาวเน่อ ตุ๊ปี้ ต้านเจ้าอาวาสวัดขุนลาว แล้วก็ป้อบุญส่ง ถ้ามีเวลาบ่ายโมงนี่ ขอไปปะกั๋นตี้ม่อนพระศรีสองเมืองกำเน่อ ตุ๊ปี้ตวย ถ้าอาจ๋ารย์ต้านเจ้าอาวาส ตุ๊ปี้ก๋านอีกอะเนาะ ฉันเพลแล้วก็ขอนิมนต์ไปปะตี้ม่อนพระศรีสองเมืองกำเน่อ ตุ๊ปี้ ถ้าใผได้ยินก็ ปี้น้องตังขุนลาว ถ้าได้ยินก็เอิ้นตุ๊ปี้ตวยเน่อ นิมนต์ไปปะกั๋นตี้ม่อนพระศรีสองเมือง ฉันเพลเสร็จเรียบร้อย วันนี้ก็จะมี เฮานัดไปปะกั๋นเหียกำ จะได้ไปยื้อผ่อน้ำผ่อท่า จะได้ไปยื้อผ่อสถานตี้ อันใดควรปรับ อันใดควรแต่ง ก่อยว่ากั๋นนะ ก็มีต้านพระครูปริยัติ ต้านพระครูบวร ต้านพระครูชลทานพิทักษ์ ต้านพระครูอภิวัฒนวิกรม แล้วก็เจ้าอาวาสวัดขุนลาว อันนี้ก็ได้ไปวางแผนวางแนวกั๋นเหียกำเนาะ ว่าเฮาจะเยียะจาใด จะเผี้ยวจะผัดอย่างใด จะจัดแต่งอย่างใด ก่อยว่ากั๋น ถัดนั้นมามีป้อบุญส่ง ตันหลง บ้านขุนลาว ฮอมก้าน้ำก้าไฟตุ๊ลุงดอย อันนี้เป๋นสองซองเลยเนาะ ก็ขออนุโมทนากับญาติโยมตังหลายเน่อ ป้อบุญธรรม แม่รัตนา สังคำฟั่น นี่ฟังอยู่ก้าเนาะ ป้อบุญธรรม แม่รัตนา สังคำฟั่น อันนี้มันมีแถมลายนี่นะ ยังบ่หันมีสักกำ มีใผแถม ในแสงเดือนแล้วไปแล้ว เวียงป่าเป้า แม่เกียงคำ สุภามูล พร้อมครอบครัว อันนี้ทำบุญวัดบ้าน วัดบ้าน บ้านไร่กะ มีว่าบ้านไร่ พร้อมลูกหลาน ร่วมทำบุญวัด บ้านมันหยังนี่ อุ้ย ฮะ อุ้ยคำ บ้านไร่ มีบ่บ้านไร่ อันนี้ก็ฮอมร่วมทำบุญมา แม่กาบ ทาอุปรงค์ อันนี้ถวายเป๋นกัณฑ์เทศน์ตุ๊ลุงดอย ร่วมทำบุญบ้านห้วยมะเดื่อ แม่จันติ๊บ อาจินะ อันนี้ก็ร่วมทำบุญบ้านห้วยมะเดื่อมา ก็ปุ้นน่ะเนาะ ถ้าแล้วกั๋น ถ้าฟ้าฝนมันแจ้งดีขวายงามก่อนเนาะ เดี๋ยวนี้มันต้าเตื้อ ถ้าแจ้งดีขวายงาม เดี๋ยวจะเอาจตุปัจจัยเหล่านี้ไป ของแม่ ของป้อบุญธรรม แม่รัตนา สังคำฟั่น อันนี้เอาฝากตะวานี่ วันพระแล้วปะนี่ บ้านโป่งหนอง ไปห้วยมะเดื่อ 500 บาท เนี่ย ขออนุโมทนา นะ แล้วก็หมายมีป้ออ้ายแม่เฉลว ศรีบุญปัน บ้านร่องนอด ร่องนอดฟังอยู่ก้า แม่เจ้านี่เนาะ ตะคืนจะอ่าน บ่ตันได้อ่านสักกำอะ ก็ลุกคุกคักอยู่โห แต่เล็ก ตะคืนแล้วไปเนี่ย โธ่ บ่ใค่อะละเอาเฮ้ย สถานี เดี๋ยวก็ดับ เดี๋ยวก็หาย มันวุ่นวะวุ่นวายเนี่ย เหมือนกับไฟยุงอะ ตะคืนแล้วนี่นะ ตี้สถานี ตี้ตุ๊ลุงเข้ารายก๋านแตนเปิ้น วุ่นวะวุ่นวายเหมือนกับไฟยุง ป้ออ้ายแม่เฉลว ศรีบุญปัน บ้านร่องนอด ค่าน้ำค่าไฟตุ๊ลุงดอย ถัดนั้นมาหมายมีนางฉัตรชนก นางฉัตรชนก ชนานิธินัง อันนี้บ้านไหนไปฮู้นี่ ร่วมทำบุญมา ขออนุโมทนา แม่อุ๊ยตารักชาติ ทำบุญตานไว้ไปหน้า ขออนุโมทนา ป้อคำสายทิชัย ก้าน้ำก้าไฟวัดม่อนจอมพอ ถัดนั้นมาป้อคำสายทิชัย ถวายกัณฑ์เทศน์วัดดอยจอมพอ บ้านโป่งหนองมีศรัทธาญาติโยมใหม่ มีแม่เรือนคำ แก้วแปงจันทร์ บริจาคก้าปูนซีเมนต์สองแก่น รวมเป๋นเงิน 300 บาท นี่จะเอาไปจัดก๋านต๋ามเจตนาของญาติโยม เดี๋ยวรอถ้ามันแห้ง มันหนตางไปได้ ก็จะได้แจ้งหื้อทราบกั๋นเน่อ ต๋อนนี้ก็ไปบ่ได้เตื้อ บ่ต้าเตื้อ ดีบ่ดีจะได้ไปลากรถออกอะ ก็ขออนุโมทนาศรัทธาญาติโยมตังหลาย หลายจื้อหลายเสียง อ่านขาดตกบกพร่องไปก็ดี จะได้เหตุก็ดีเนาะ แต่ตี้อยากจะประชาสัมพันธ์หื้อปี้น้องบ้านใก้นี่ก็วันตี้ 13 ไปถวายเตียนตี้วัดพระบาทอุดม อันนี้เปิ้นก็บอกกั๋นทุกเจ๊าทุกค่ำทุกตอน วันตี้ 15 วันตี้ 15 นี่กิจกรรมธรรมสัญจรตี้วัดห้างต่ำ วัดเจ้าคณะอำเภอเวียงป่าเป้า วันตี้ 15 เน่อ เวลาบ่ายโมง เดือนสิงหา เดือนสิงหานี่ตี้วัดห้างต่ำ ตำบลป่างิ้ว สิงหา แล้วก็เดือนกันยา เดือนกันยานี่ตี้วัดลังกาเน่อ วัดลังกา วัดลังกาบ้านแพะ คนแต่ก่อนเปิ้นว่าบ้านแพะ บ่าเดี่ยวนี้ถ้าไปว่าบ้านแพะแล้วบ่ได้กิ๋นข้าว บ่ได้กิ๋นข้าวจี่อะ บ้านลังกามีข้าวจี่ไปก่อนี่ฮะ เมืองฝางนี่ จะมีข้าวจี่ไปก่อจ้า เปิ้นบ่ค่อยมีเวลากั๋นมาระยะหลังนี่ เดี๋ยวก็ติดงานหั้นติดงานนี่ ถ้ามีข้าวจี่ไปแจ้งมาหื้อทราบกำเน่อ ถ้าฟังตางวิทยุ ส่งมาตางไลน์ได้ก็ดี หรือกำเดียวจะโทรมาบอกก็ได้ ตางปุ้นเปิ้นจะได้เตรียมสถานตี้ไว้ลูก ใผเอาหยังไป ตางตี้วัดม่อนนี่เอาไปสองอย่างเนาะ มีข้าวหนมครกกับกล้วยทอด ของฮ้อน แล้วก็ตี้บ้านลังกานี่บ่ฮู้ว่าข้าวจี่จะไปก่อ แล้วก็ตี้วัดฮ่องกูนี่ น้ำบ่าป๊าวเย็นๆ นี่แน่นอนนะ ไปได้แน่ ถ้าบ่มีอุปสรรคอย่างอื่นมาขัดขวางเหียก่อน ไปได้แน่นอน น้ำมะพร้าวเย็นๆ ก็เดือนกันยานี่ตี้บ้านลังกาเน่อ ธรรมสัญจรประจ๋ำตำบลป่างิ้ว ตำบลบ้านโป่งป่างิ้ว ของคณะสงฆ์ตำบลบ้านโป่งป่างิ้ว เดือนสิงหานี่วัดห้างต่ำ เดือนกันยาวัดลังกา แล้วก็เดือนตุลา โอ้ ยาวนี่ เดือนตุลา ตุลานี่วัดร่องกู อันนี้ธรรมสัญจรเน่อ ประจ๋ำตำบลของเปิ้น จะมีทุกเดือน ในฤดูเข้าพรรษานี้ เดือนตุลาวัดร่องกู ถ้าจะออกพรรษาเดือนตุลาก็เนาะ ก็เกียมตั๋วเกียมใจ๋กั๋นเอาไว้ ธรรมสัญจร แล้วก็ก๋านฟังเทศน์ ฟังเทศน์สัญจรนั่นคงจะปี๋ละครั้งกั๋นเนาะ โอ้ อันนี้มันต้าเต๊อะ เดี๋ยวถ้ามีกิจกรรมดีๆ ก็จะมาแจ้งหื้อทราบ ขออนุโมทนากับตางสถานีทุกๆ สถานีเน่อ ตี้ได้รับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา สำหรับภาคเจ๊า ก็ขอทดสอบหน้อยเนาะ ว่ามีสถานีใดพ่องตี้เปิ้นได้รับสัญญาณจากคลื่นสีขาว ภาคเมื่อเจ๊า ภาคเมื่อเจ๊านะ ตี้ฟังอยู่บ่าเดี่ยวเนี้ย ขอเมตตาแจ้งมาหื้อได้รับทราบตวย เจ๊าวันนี้มีหยังดีสิเป๋นสาระมาฝากญาติโยมนี่ ก็ทบทวนประเพณีโบราณของเฮาเหียกั๋นเนาะ ก๋านไปวัดใส่ขันแก้วตังสาม ใส่ขันแก้วตังสาม แล้วก็ใส่ขันดอก มีขันอยู่สามขัน ถ้าเกินกว่าสามขันไปก็เป๋นขันส่วนเกินอะ ขันตี้มันเหลือจากขันแก้วตังสาม เหลือจากขันดอก ก็เอาไปใส่แหมขันเนาะ เกียมขันข้าวตอกดอกไม้ไปตวย ก็ข้าวตอกดอกไม้ไปวัดไปวา มันเป๋นสื่อ ญาติโยมตังหลาย เปิ้นเรียกว่าสื่อ สื่อก็คือสิ่งตี้จักไปจูงไป เป๋นความหมาย เป๋นสัญลักษณ์ เป๋นเครื่องหมาย ว่าอันนี้คือก๋านไปวัด ไปฟังเทศน์ฟังธรรม ไปทำบุญทำตาน โดยก๋านเอาข้าวตอกดอกไม้ไปตวย ก๋านบริจาคก็เหมือนกั๋น จะไปเอาก้าซองอย่างเดียว ควรจะมีข้าวตอกดอกไม้หื้อตวย จะได้จื้อว่าหื้อตานหื้อมันพร้อมเนาะ บางคนนี่ขอฮอมหน้อย ทำบุญทำตาน ทำบุญหยัง สังฆทาน สังฆทาน เอาก้าซองจดหมายใส่ปัจจัยตังในฮะ เอามาเถิง เอามาทำบุญสังฆทาน มันไปใจ้สังฆทานมันหยังเนาะ ถวายปัจจัย อันนี้เปิ้นว่าก็ว่ากับเปิ้น อย่างกับตุ๊เจ้าฉันข้าวนั่นกั๋นเนาะ ท่านฉันเพลเจ้าหรือยัง ตี้จริงก็ใค่ใจ๊ภาษาของตังวัดอะเนาะ แต่ว่ายังบ่เข้าใจ๋ดีแต๊เตื้อ ก็ไปถาม ตุ๊เจ้าฉันเพลเจ้าแล้วกา หมายความว่าใด เพลก็เพล เจ้าก็เจ้าเนาะ ฉันเพลเจ้า เมื่อเจ๊านี่เปิ้นว่าฉันเจ๊า เมื่อตอนเปิ้นว่าฉันเพล ถ้าถาม จะถามเมื่อเจ๊าก็ฉันเจ๊าแล้วกา ถ้าจะถามฉันเพลเมื่อตอนก็ฉันเพลแล้วกา อันนี้เมื่อเจ๊าเมื่อตอน ทำบุญทำตานทุกครั้ง ควรจะมีข้าวตอกดอกไม้ไปตวยเหียเนาะ เพราะว่าข้าวตอกดอกไม้นี่เป๋นเครื่องนำตาน มันเป๋นสื่อ ถ้าหากว่าบ่มีเครื่องนำตานก็ดูมันจืดๆ จ๋างๆ มันจะไปไปเลย เพราะมันบ่มีสื่อนำ ก๋านใส่ขันข้าวตอกดอกไม้ ใส่ขันแก้วตังสาม ก็ท่องคาถาไว้เหียเน่อ เอาไปสอนละอ่อนละเอ็กเขา วันหน้าวันต๋ามาเขาก็จะได้ฮู้ จะได้ฮู้ว่าความหมายของก๋านหื้อตานนั้นอย่างใดเนาะ สถานีใหม่เมื่อเจ๊านี่เนาะ เปิ้นแจ้งมานี่ว่า มีสถานีใหม่นึ่ง มีใหม่มานึ่งสถานีเมื่อเจ๊าวันนี้นะ แล้วก็จะต่อๆ ไปเน่อ ตี้อำเภอลี้ จังหวัดลำปูน ถ้าเปิ้นเปิดใหม่ฟังใหม่ เดี๋ยวโทรมาหื้อกำเน่อ คลื่นประชาชน สถานีวิทยุคลื่นประชาชนตี้จังหวัดลำปูน 101 เมกะเฮิรตซ์ สถานตี้ตั้งตี้จังหวัดลำปูน มีสถานีใหม่เพิ่มขึ้นมานึ่งสถานี แล้วก็สถานีตี้สองตี้เพิ่มมาเป๋นเมื่อเจ๊านี่ สถานีตี้สองตี้อำเภอแม่ฮ่องสอน จังหวัดแม่ฮ่องสอน อำเภอสบเมย คลื่นอะหยัง คลื่นคนรักครอบครัว 98.25 เมกะเฮิรตซ์ ปี้น้องแม่ฮ่องสอน เดี๋ยวโทรมากำเน่อ ใผฟังคลื่นนี้อยู่ คลื่นนี้อยู่เนาะ สถานีใหม่สองสถานีเพิ่มขึ้นมาเมื่อเจ๊า มีอำเภอลี้ จังหวัดลำพูน นึ่งสถานี 101 เมกะเฮิรตซ์ แล้วก็สถานีสบเมย อำเภอสบเมย จังหวัดแม่ฮ่องสอน คลื่นคนรักครอบครัว คนรักครอบครัว โธ่ มีรอเรือหมดเนาะ คนรักครอบครัว 98.25 เมกะเฮิรตซ์ ฮับสายก่อนเน่อ ปี้น้องตี้ได้โทรมาก็ขอแจ้งมาหื้อกำ 093 272 2499 093 272 2499 ใผฟังสถานีใดจ๊ะ เมื่อเจ๊านี่มีก็ขอโทรมาหื้อฟัง ขอโทรมาหื้อทราบกิ๋น จะได้ฮับฮู้ไว้ว่ามีใผฟังอยู่ตี้ไหน ก่ำลังเปิดโทรศัพท์บ่าเดี่ยวนี้ฮะ เปิ้นจะโทรมาแต่เจ๊าได้ไปฮู้ สบเมยแม่ฮ่องสอน เอ้ย สบเมยแม่ฮ่องสอน แล้วก็อำเภอลี้ ลำพูน สถานีใหม่ เมื่อเจ๊า เมื่อคืนเปิ้นจะฮับบ่ฮับบ่ฮู้เน่อ 2 ทุ่มเถิง 4 ทุ่มเนาะ อันเมื่อคืนนั้น เมื่อคืนนั้นจัดหนักอะ 20 ป๋าย แต่เมื่อเจ๊านี่ ตุ๊ลุงก็ยังบ่ได้ทดสอบกำเตื้อนู่นเนี่ย หลวงตาไปอยู่ ข้าวจี่ไปอยู่เน่อ ข้าวจี่ อนุโมทนาเน่อ ข้าวจี่ ไปปอกั๋นปู้น คนรักดอยครับ คนรักดอย คนรักดอย บ่ใจ้ครอบครัว คนรักดอย ต๋ามันบ่ค่อยถี่โฮ้ย คนรักดอย อำเภอศพเมยเน่อ แม่ฮ่องสอน เอา ถ้าใผจะ ใผโทรมานี่จ้า เจริญพร ค่ะ ไหว้สาเจ้า โยมแม่บัวคำ ตาแกง เวียงหนองล่อง แม่บัวคำ ห้วยตองสักเจ้า แม่บัวคำ ต้าจ๊าง เวียงหนองล่อง ห้วยตองสักเนาะ เจ้า ห้วยตองสัก ชัดเจนดี อนุโมทนาสาธุเน่อ ขอบคุณ ขอบคุณ อ้าว สถานีต่อไป ห้วยตองสักโทรมาแล้วเน่อ คนรักดอย คนรักดอยโทรมาลูก เจริญพร สาเจ้า ไหน แม่น้อยบ้านตาโพก ตำบลดงขาว อำเภอเมืองลำปางเจ้า ลำปางฟังสถานีไหน บุญญาวาสเจ้า บุญญาวาสเนาะ เจ้า เออ อนุโมทนาเน่อแม่น้อยเน่อ เออ สาธุ สาธุ เอา บุญญาวาสมาแล้ว ห้วยตองสักมาแล้ว ละเวงป่าเป้านี่จะมีก่อหา เจริญพร เออ ตี้ไหน 98.75 ชัดเจนดีนะเจ้า เนี่ยเจ้า เออ 98.75 เออ สาธุ สาธุ อนุโมทนา 98.75 มาแล้ว อ้าว เจริญพร ตี้ไหนเอ่ย เอาว่าได้ มาจากไหน ไหว้สาเจ้า ไหว้สาเจ้าตุ๊ลุง เออ ฟังสถานีไหน เอา สถานีดารุณีเจ้า บ้าน เจ้านี่ฟังบุญญาวาสเจ้า มาเจ้านี่ อ๋อ บุญญาวาสเนาะ เจ้า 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 เออ อนุโมทนา เจ้าจะถามว่า เวลาเฮาจวนเขาแล้ว ตี้ว่ามาทำบุญน่ะ อย่างตี้ไหน แต่นี่เขาก็บ่ใค่ทำนะ มันเป๋นจะไดพ่องเจ้า ถ้าเปิ้นบ่ทำก็ เฮาก็เฉยๆ เหีย เจ้า อ๋อ เออ เจ้า อาจจะไป เออ เออ เขาก็เฉยๆ จะได้อย่างเงี้ยเนี่ย เปิ้นเฉย เฮาก็เฉย เปิ้นไปร่วมตวย เฮาก็อนุโมทนา เจ้า เจ้า จะไปหื้อมันมีอกุศลเกิดขึ้นเน่อ เจ้า จะไปหน้าบึ้งใส่เปิ้นหนา อ๋อ เจ้า เจ้า เออ สาธุ สาธุ เจ้า เจ้า สาธุ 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 เฮาจวนเปิ้น เปิ้นไป เฮาก็ยินดีตวย เปิ้นบ่ไป เฮาก็เฉยๆ เจริญพร เจ้า ตุ๊ลุง เออ ฟังอยู่เด้อ ฟังไหน ฟัง ฟังเหนือ วังเหนือ เจ้า วังเหนือนี่ฟังสถานีไหน เอ๊ะ สถานีหยังฮู้นั้น เปิดมาจ้ะ เออ ได้มองแจ้ง จะได้มองวังเหนือเนี่ย วังเหนือนี่คงจะเป๋นเวียงป่าเป้าเรดิโอ เออ นั่นน่ะ เวียงป่าเป้าเรดิโอน่ะ เออ ตังซ้ายสุดมันก็เลข 90 เจ้า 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 เออ ฟัง โอ้ ไปเถิงวังเหนืออยู่เนาะ เจ้า บ้านหยังก็ แม่น้ำปูนี่ก็คือจ้ะ เฮ้อ เออ แม่น้ำปูนั่นแหละ อันนี้แม่น้ำปูกะ เจ้า บ่ใจ้วังเหนือนี่ ใจ้โฮมนี่ นี่ใจ้โฮมนะเจ้า ฟังวังเหนือ เออ ใจ้โฮมนี่ 90 เถิงใจ้โฮมอยู่เนาะ เจ้า เออ ก็ได้ยินเนาะ เออ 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 คนฟ้าเดียวกั๋นก็ได้ยินเนาะ เออ เออ คนฟ้าเดียวกั๋นก็ได้ยินอยู่ เจ้า อันตี้ลำปางนี่ยังว่าน่ะมันได้ยิน โอ้ อันนั้นมันเปิ้นไก๋ มันไก๋ เจ้าเดียวกั๋นน่ะ เออ 50 กิโล เหมือนกั๋นเนาะ เจ้า เออ เปิ้นก็ก่ำลังจะปรับปรุงของเปิ้นอยู่ อนุโมทนาเน่อ แล้วไปปะกั๋นวันตี้ 13 แม่น้ำปู อ้าว เจริญพร สาธุ นมัสการเจ้า เออ ฟังจากสถานีไหน ดารุณี จังหวัดน่านเจ้า จังหวัดน่าน เจ้า อ๋อ ดารุณี จังหวัดน่าน อำเภอ อำเภอหยัง อำเภอเมืองเจ้า อำเภอเมือง สถานีคนรักเมืองน่านเนาะ เจ้า อนุโมทนาขอบคุณเน่อ เจ้า ส่งก๋ำลังใจ๋ไปเน่อ ปี้น้องเมืองน่าน ตี้เปิ้นได้ฮับประสบอุทกภัย หมดเวลาแล้วมั้งเนี่ย ตี้ตังเต็งตังเต็งนี่ เนาะ ญาติโยมตังหลาย เออ เจริญพร ใผเอ่ย สถานีไหน ฟังสถานีดารุณีเจ้า บ้า เออ แม่บัวลอยฟังสถานีดารุณีเนาะ เจ้า เออ ก็ขออนุโมทนาเน่อ เออ ขออนุโมทนากับศรัทธาญาติโยมตังหลายตี้ได้ฟังสถานี แจ้งผลก๋านฮับฟังมา ตุ๊ลุงก็ขอนำรายก๋านนี้คืนหื้อตางสถานีละเน่อ ได้เวล่ำเวลาละ ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สัพพะ